세탁실 공간 2배 확장? 수납 고민 끝? 바로 이거. 포노우 세탁기 선반은 정말 실용적인 아이템이에요. 이 선반을 설치한 후 세탁기 옆에 잡동사니가 깔끔하게 정리되어서 공간이 확 살아났답니다. 설치도 간편하고 벽에 구멍을 뚫지 않아도 되니 전세집에서도 부담없이 사용할 수 있어요. 블랙 컬러가 세탁기와 잘 어우러져 인테리어에도 찰떡입니다. 특히 수납 공간이 여유롭고 각 층별로 필요한 물건을 정리할 수 있어서 빨래할 때 훨씬 편해졌어요. 대용량 세제도 안정적으로 보관할 수 있고 탈수할 때도 흔들림 없이 잘 버텨준답니다. 이런 작은 변화가 큰 만족으로 이어지네요. 이사 후 정리가 필요하신 분들에게 강력 추천합니다. 홈던트하우스의 스피드렉 무볼트 미니 건조기 조립식 철제 선반, 정말 추천하고 싶어요. 간편한 조립 방식 덕분에 도구 없이도 쉽게 설치할 수 있답니다. 견고한 철제 구조로 안정감이 느껴지고 슬림한 디자인으로 어떤 공간에도 잘 어울려요. 특히 작은 공간에서도 깔끔하게 정리할 수 있어 정말 유용하답니다. 여러 용도로 활용 가능하고 디자인이 모던해서 인테리어와도 잘 맞아요. 조립 시 주의할 점이 몇 가지 있지만 전체적으로 사용하기 너무 편리해요. 이 제품을 통해 집안 정리가 한층 더 수월해질 거예요. 실용성을 중시하는 분들에게 강력 추천합니다. 스피드렉 세탁기 선반 모음은 정말 많은 사랑을 받고 있는 아이템이에요. 여러 사용자의 후기를 보면 설치가 간편하다는 점이 특히 돋보여요. 혼자서도 쉽게 조립할 수 있어서 바쁜 일상 속에서도 부담 없이 사용할 수 있답니다. 그리고 무엇보다도 튼튼한 내구성을 자랑해요. 무거운 세제나 다양한 세탁용품을 올려도 흔들림 없이 안정적이라서 마음 놓고 쓸 수 있어요. 디자인 또한 화이트 톤으로 세탁실 분위기와 잘 어울려 깔끔함을 더해주죠. 정리정돈 효과는 정말 대박이에요. 좁은 공간에서도 효율적으로 활용할 수 있어 세탁실이 한층 넓어 보이는 느낌이에요. 이렇게 실용적이고 예쁜 선반이라니 여러분도 꼭 경험해 보시길 추천합니다.